Ne lucu pesat baran. Selap. Sangkun kum chul nung kron te lue tha ma da kum san ko dot thoy. Luong nien yang na ko mon chen mot dai. Ai yam ka tiem ka te khom chok chung na da lai ruy hai da lai ruy hai.ដើរលេងគួរតែក្រាកណាត់ធំមួយបន្ទាប់មកដេកហូបតាមមែនទេហេតុនេះបានជាដានតាំងពីព្រលឹមទល់ល្ងាចរហូតដល់ព្រះអាទិត្យលិចហើយនៅតាណាទៀតបែបនេះលោកដឹងមកពីណាថាការដើរកំសាន្តត្រូវតែក្រាកណាត់ដេកហូបអីនោះលោកឃ្លានហើយឯងនៅមើលមិនដឹងទៀតហើយខ្ញុំមិនបានហូបអីពេញមួយថ្ងៃទៅហើយបាយព្រឹកបាយថ្ងៃត្រង់ក្រៃហូបឬហេតុតែបាយព្រឹកក៏ទុកថាជាបាយថ្ងៃដែរនោះគឺជាអាហារសម្រន់អាឡើយតែឯងនេះជប់ដាហើយខ្ញុំទៅលេងរួចហើយអេខាងមុខមានវត្តមួយពួកយើងទៅស៊ូមើលទៅវត្តអើខ្ញុំហត់មួយថ្ងៃទៅហើយត្រូវហូបបួសទៀតអត់អូអាយស្លាប់ទេហេសំទោសសំទោសអេអាខ្ញុំសុំស៊ូបន្តិចនៅខាងមុខមានផ្ទះសំណាក់ទេប្រកាសជាមានខាងក្រៅមួយក្នុងបន្ទប់របស់ខ្ញុំគឺជាភ្នំទេសភាពស្អាតខ្លាំងណាស់អាហារបុកក៏ឆ្ងាញ់គ្រាន់តែលោកសង្ឃនៅក្នុងវត្តនោះកាច់បន្តិចអេអរគុណអរគុណលោកចេញទៅចោះអូលីហើយលីហើយបានហើយអ្នកប្រុសកាឡាជាមួយមិនសួរដើម្បីខ្លួនឯងទេគឺសួរដើម្បីអ្នកទាំងអស់គ្នាដេកស្រួលហូបឆ្ងាញ់មិនមែនគិតពីរឿងអត់ប្រយោជន៍ដូចជានាងនោះទេបាទខ្លាំងនិយាយម្ដងទៀតទៅតែពីរឿងប្រុសប្រុសអេចង់ស្លាប់ណាស់ហេកំរត់ប៉ិនជគុណអូបាសកមានទរិយអីមែនទេពួកកណាត់ដើរដល់ពាក់កណ្ដាលផ្លូវឃើញថាព្រះអាទិត្យជិតលិចទៅហើយចង់សុំកន្លែងស្នាក់នៅមិនដឹងថាបដិជគុណអាចទទួលបានឬអត់អូបាសកសុំចាំបន្តិចអាត្មាទៅជម្រាបប្រជាអតកាសិនអរព្រគុណអូបាសកបន្ទប់នេះនិងបន្ទប់នៅខាងលិចនោះគឺត្រៀមសម្រាប់ពួកបាសកស្នាក់នៅសំសួរថាបដិជគុណពនាមអីដែរអាត្មាពនាមជាយានអរព្រគុណបដិជគុណជាយានព្រះហើយលោកគ្រូមានរឿងមួយអស់អាត្មាប្រែប្រាំញោមទាំងអស់គ្នាមានសង្ឃដឹកការមកនៅខាងក្រោយបន្ទប់ស្នាក់នៅមានប្រាសាទបុរាណមួយប្រាសាទសង្វាននោះគឺប្រើសម្រាប់សកត់វិញ្ញាណលោកគ្រូសូមប្រដាប់ជាពិសេសយកល្អកំចោលទៅក្បែរអសោះជៀសវាងការរឿងមិនល្អប្រាសាទហ្វាហ្វាខ្ញុំកណាដូចជាធ្លាប់លឺការប៉ិននៅទីនេះសោះអឺអាត្មាលីទៅវិញហើយណែប្រាសាទឧស្សាហ៍ណាហើយនិយាយតែប៉ុណ្ណាខ្ញុំយល់ថាវត្តនេះដូចជាមានព្រលឹងវិលវល់ច្រើនជាងមិនសមជាកន្លែងព្រះទៅខ្ញុំក៏យល់អញ្ចឹងដែរពួកយើងកំណត់ទីនេះជួបពេកមិនអញ្ចឹងទេខ្ញុំក៏ដាច់ខ្យល់ស្លាប់ដែរបានហើយខ្ញុំនឹងសងជាងនៅបន្ទប់មួយ3អ្នកលោកនៅបន្ទប់មួយទៅល្អទេខ្ញុំយល់ថាកន្លែងតម្កល់សពចម្លែកណាស់ប៉ុន្តែដោយសារតែគ្មានផតតាំងទើបខ្ញុំមិនហ៊ាននិយាយអ្វីច្រើននៅក្នុងយប់នោះមិត្តភក្តិរបស់ខ្ញុំផឹកទឹកច្រើនពេកគេក៏ឲ្យខ្ញុំជុំគេតបជើងហើយនៅក្នុងពេលនោះមានផ្គរផំមានរន្ទះផងភ្លៀងធ្លាក់យ៉ាងខ្លាំងក៏សាប់តែលឺសូរសម្លេងទៅរក់យំចេញពីក្នុងបន្ទប់ហើយធំខ្លាំងស្អុយសាកសពឈុលច្រមុះតាំងគិតយ៉ាងម៉េចខ្លាំងស្អុយនោះកាន់តែខ្លាំងទៅខ្លាំងទៅគេភ័យឡើងស្លេកមុខហើយចង្អុលទៅក្រៅខ្លួនរបស់ខ្ញុំសាំកុំងាកក្រោយកុំងាកក្រោយឲ្យសោះពេលនោះខ្ញុំក៏មិនហ៊ានងាកដែរបន្ទាប់មកខ្ញុំក៏បានលឺសំឡេងចេញពីក្រាមមឈូសនឹងសូរល្វើយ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 បន្ទាប់មកខ្ញុំក៏ងាកក្រោយងាកក្រោយយឺតយឺតអើយចាំមែននិយាយក៏និយាយទៅឯងព្រមទៀតធ្វើស្អីឯងឈួតហើយមែនទេហ៎អើយវិញហើយពួកលោកនិយាយបន្តទៀតទៅចុះនៅក្រៅមានភ្លៀងកុំភ្លេចយកឆ័ត្រអូអូយក្រៅក្រៅអូយអូយយូThank you.
ั่นพายในการพิพูกีชุ่มตะมือขันไรขย่มนักเคยอยู่ดึงขมักมวยเตี้ยสมอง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 นี่ยังไม่หายข้างน้องมีมนุษย์ทะเลจ้อฉับตะมือเตี้ยพยักสันนิ่งนึกเตอร์ประสาทโบราณเลยเป็กช้ำใจมาตาตามพลอยกระลือสำเร็จใจไปข้างนู้ยำเติบดามาดาตรังนี้มนุษย์แทะเจ้าปัตตาให้ต่อผู้ยิงตะมือเต้นเมื่อจะล้อมติดดังอาเคยมีไอ้พังนั่นมันไอ้ตีบ้านให้บ้านให้เท่านี้ตรมนึงจ้ะสายจะมาตีนี่เมื่อเจอเงินเตอร์ด่าเลยรู้จักหาสลับชมเตอร์ชมเงินเพลงการกระห้องตะวันชมย้อนเงินเงินขนมบรรทุกเงินมนุษย์ชั้นดอกเป็นนุกคำสายลื่นนะตรมติดเตอร์เนียงเนียงไปจะเตรียมปืนแม่นี่มุกหอมนอนมาลังบาดพักสายยามเต็กกระเปียเต็นได้อาคจะมั่งจะรัดครุนไอ้โย่จะบ้านในท่าอามันเหม็นเนียงอัดมันเต็มตุกเป็นเตะกู้ตะประสาทโบราณไปได้ตะดาวแปะกันนับเพลย์ปุ่นเนียงกับบ้านเคยเหมือนลูกเหมือนเนี้ยท่านไปเลือกจอมเมาบรรทอมเมาเนี่ยตั้งปีกอดนาถึงมือจะมวยขี้ให้กอดคืนแม่นให้ขยำสำหรับเลยสำเร็จมนุษย์ใส่ขยำสมันแต่เหม็นขมักนั่งไหมเราสร้างแต่เนียนสลับชุ่มหรือยี่ปีเรื่องขมอจอบก็มีการสมาสมัยเหม็นติเรื่องหมดปัดโดยเจ้าประจักรนุทางแม้นขึ้นไม่ไปยิ้มเอ้ยลูกเชิดสร้างแต่สองนุสมานตายลี้ห้ากระดาษจมูกหรือบอลลี่จานชั่นน้ำมันก็ชื่อเรื่องขมอไปใส่จะวิ่งขย่มหรือยี่ไม่กระโหลกมันเชื่อขย่มขย่มอัดเมียนเมื่อจะล้มตีก็อัดเมียนสมาสมัยใส่ได้ขย่มชื่อสื่อนิ่งขนมวัดนี้ปัดเชื่อจำไหลเหม็นจำไหลยังไงนี่ใหญ่เต้มีหน้าไว้ดำมันอันใหญ่บานนู้กำปั้นเต้เลิกนิชุ่มตะตูดมีเชื้อปีประอังมารบกับน้องดอยสันนี้จะเป็นสกัดกำสมงันหันนิ่งเติบชุ่มเละบางปีเนตังออกนี้การปฏิบัติวัดนี้ชีวัดริจวงริจการมนต์มันสอดตุกประสงค์ขนมวัดนี้สตาเจียมันตรีจาริจการมนต์มีเนคลาจกุลจ้ามันตรีจ้าประอังดังท่าพันตีกุมนอบได้ริจการมนต์มันสอดตุกคือในตีนี้ปีมุนชั้นมนุษย์จะฉลาดมาสืบกาปนตามีนแต่หมอกขมิ้นเต้ฮันนี้เป็นสกัดกรรมระบบชมเล็กเนี่ยคือเสพท่าผู้เกณฑ์นำมีนชีวิตหรือก็สลับหายหนึ่งไฟรอบพันตีกุมนอบบางจังการดาวกำซานได้ลูกในยีนู้เรื่องดาวกำซานถึงออกคะแนนยีครูนอังตีช่วยมันบ้านยีทัดดาวกำซานหน่อยนะบ้านไทยสายลูกเนตีนี่เหมือนไอจ่อมียานเตี้ยสานพันธุ์กับนอโลกฉะนั้นช่วยเว้นนอมสิงยีให้หนังสือเนียงจ่อไปเลือกพนมรวยให้ปู่ยังรถต่อไปแต่มูลการเปิดกราบเปิดสับลูกในยีให้ช่วยโยธาวัดนี้ปัจจุบันปัญหาไหมถ้ามันเริ่มมันได้จัดมาการเปลี่ยนมุ่งมันต่อสับไปมียานเตี้ยประสาทโบราณผู้เกี่ยนยีหักดูจีจิมไหลนะยาล้อปูยืงตัวมือจมูกฉันทำมาดองเต้าเฮ้กรันแต่ปนังซะไม่เถื่อการคำแปลงระบายยิงมวยจิบระลิอ๋อเฮ้ยบันไดทำไมกำสัวฉันเป็กได้ไหมล้อล้อได้ได้ช่วยมาปิดเน็ตให้เศร้านี่ขมิ้นมนุษย์ปากปออยู่ให้สันพาวกระปูปนังตาลูไอหลังบานเต้ไอท่าเต้
ช่างดำมันลังตัวจะทำมีมนุษย์แหลมเหม็นก็เติร์ตึกลบสารสนามบัดออกได้ขึ้นล้างดาวจอนอับบอลหายไม่เคยเอาไปจำหลายทีขึ้นก็ทายุบนี่เป็นนังสันจอทายสายปู่ยืงแต่ละลูกจ่าติกายิ่งทำไหมปู่ยืงยิ่งท้าเคยมนุษย์แหลมเอาไปขังเลื้อคลายเป็นสองชุดในหัดก้ามมันหล่อจำเมื่อตาลูกมีปฏิกรรมแบบนั้นตุบาสาวจังปีกราวพี่เป็นลมเลยประเดี๋ยวคุณชุมกนามันแหละบางตีผู้กนาจังรอประจังอธิกาทำไมนี่เหลือครูกับปงแต่โซทอขนงวิลีลอฮานอะไรตีบาสันจูบาสาวจังปีมีเรื่องใส่นู่อาจประทับมันบ้านการปฏิคืนเชตีการประยุกต์ไม่พวกชุมกนาบ้านลือโซสมเลงเนื้อครองประสาทโบราณโดยเฉพาะพวกชุมกนาก็รู้ตมือใจด้อนบ้านเคยมนุษย์แหละไปเรื่องประสาทจังเมาปัตตานเป็นเด็กพวกชุมกนาตลอดประสาทโบราณนู่อันมีเคยเอาไว้ซ้อหากนี่ให้ชมกนาคลายมีมนุษย์จูบเรื่องครุฑาไว้มุ้ยก็จ้องมันตัวโลจ่าติการตึ้งตัวบาสซ้อกระไรธรรมะพระพายเมนตีก้มตึกพระประสาทโบราณนู่นซ้อประเดชคนชื่อยินชมกนาลีชื่อมันชื่อเรื่องขโมยไปสายตีประสันบักนงวัดมีมนุษย์รองครุฑแมนเรื่องได้กู้เฟินในปีนี้คือหายประสันตะอ่อนในขนงวัดมอบเป็นเจ้าอวบันฉบับโลอัตมานึกแต่หามาชมขณีจ巴萨พระสงฆ์ในขนมวัดต้องอ้อมมาจูบชมคณีอัตตาเฮยมันเลื่อมเหมือนนี้ก็มันบัดเหมือนนี้ได้พระเจ้าคุณตาในขนมวัดมีเนี่ยดำน้ำสมสนานเอฟเซนเจตเต้พระไห้มาสลายชมกันน้าชมเหมือนนี้ได้อ๋อปัจเจเมนไห้ประมาณขนิ้งปัจเจเมนมนุษย์เหมือนนี้สมสนานสายปัจเจเมนปัญตาก็จูบพนมตั้งปีประบลมอมาเลยบัดสนจริงจังไอ้หนอมพวกชมกันน้าโจ้ถึงมือขนมประสาทโบราณบันติดบันเต้อุบาสกเต็งอ๋อประสาทฟ้าวางคือจีกลายหามคนในขนมวันนี้อาธรรมะมันหยุดพรมนุตินะจียินงงปัวบาสโซตมือโจคือนั่นแหละครูสมอประคุณประจักรคุณอุบาสกเตงอ๋อประจักรคุณประสาทนี้กราปิดฉลองมุ่ยนี้นี่มีฉลองนับสิ่งเด็ดเด้ออันเป็นตีปุยยิงโจทย巴萨丁哦，你可是John T. Bram？哎，该巴萨你可是个来行宽门的？没搞别的布熊跟阿郎猫，那蒂娜可没是那么穷的。乌巴萨白门等的，没皮查查马兰塔巴萨你没来看呢？哈，你跟阿郎猫没弄出别的查查，班猫蒂尼都没来看呢。巴萨法王尼，可是巴萨สำหรับสังกัดเป็นยินเป็นเลิศขมัดเป็นเมนพักพวกเพียรสมสารในตัวอ๋องปู่อัตมาคือสตาดาตื่นตัวอ๋องปนตายมีเนื้อคลังคือมันตกสมได้ปู่อัตมาในขนมเจนุตีบางช่างขนมประสานนี่มีแหลกกับนกแมงเต้สมอประเดี๋ยวจะคุ้นจังท่าด้านเชิงติ่งนี้สุดแต่ด้านเชิงมนุษย์จังมันลุยกับนกไปอัตมาคนแต่สมานแต่ปนนกคือพฤติประสานตัวอ๋องในขนมวนมันไอ้ลางมาบ้านจะได้ค่ะสายสมองเชียนสายสมองเชียนยังไงคือมีมนุษย์ออกล็อกน้ำมกวิเฮลอฮันสายสมองชาติเมื่อตั้งอันนั้นประชาติกาวดชาพากรใจมากอุบาสกมันยังติดช่องกับติดบ่อนี่คืออุบาสกนี่จิกลายสมสังสุเมตตาคำสลายโยลาไอ้อ๋อมาเจดังไซส
ทำภาพประจานตกาบอดจีมอยังไม่รู้คิดจุ่มแนวมันจีกบาสซอมีการใหญ่ตามสำรวจเตยบ้านเข็มสู้ประจิกุลประมาณทั้งไงมุ่นมันเพียกขยมมามาสนาสไลน์นวอนนี่บุญยนักนี่หายเพิ่งในจุกนี่นายเจียงพนมแล้วเมื่อจบเราไปทั้งไงตรองต่อให้ไม่ก็มันคิดสมาลกีท่าเตยบุประจิกุลทั่วไว้จุ่มโปกีจะมุ่นเพียรบอกบาสซอนุชมุ่งจังยันเมนตีไม่ใช่เกลี่ยปวดมาเจ้าพิคุณตั้งพิเปลมฉับหาตะการวัดใช่ไหมมาชโล่ประเดี๋ยวจะกุนจะยืนมีเปี๊ยมวยมันดังทานเนี่ยกล้าดูเจี๊ยปุกชมขนาดนี้กูตั้งยืนหรืออัดเต้บาสอ่ะยังไม่เจอชมขนาดโยธาอารมณ์ระบังขันน้องมีการจะบุกจะบอลนะประหารเจี๊ยพริมพริมนี้มันอายสมสังนุตีบัญชังนอมลูกตะเบิดบรรทุกระบอกจังยืนเต้บาสันเจโรมันเคยบอกไว้นู้ลูกประกอบจะออกจัดให้แมนเต้นี่จะยืนน้องพวกเกตเตอร์บรรทุกขังเล็กเตอร์ตัวเราเมื่อบังไว้ระบบปูอบาสะจางจินตาเนื้อขนมบรรทุกริมวยอัตเตอร์คณะลูกครูอบาสะเรื่องนี้เอาจัดให้เมนตีละบ้องชมวยได้เขาชมมาเสยยชมชมวยสามมอเตอร์ปุกก็คือมันแผ่ระบอกชมลีชื่อให้หนุ่มห้องสันพังจังสวยสู้มาจ่อมันบ้านชีละบ้องดังทามันแผ่ระบอกละบ้องกินหนึ่งครึ่งวันนี่น่ะไรอ๋อเก้าปัดขึ้นใจเตะเก้าปีมันสลมันมีเรื่องจำได้หมดกัดลังพวกช่างสงสัยท่าหรือนี่มีการแปะป้อนจมูกมันแผลระบาดระบองในครองวัดนี่มีประสาทโบราณมวยกี่ห้ามมันเอาโจชิดออยซาแต่คลายมีนหันมันหลอกกัดลังตอนท้ายการปีมันสลดมันพวกช่างบันเคยมันหัวเนี่ยแทะไปลือประสาทเมาก้อนท่าระยะไปทุ่มมาดำพวกช่างตะมือในเรือใดนุกมีสารสามเอาไปบันติดดิมันแล้วบ้านนั้นต้องออกเหนือตีช่างนังท่ามันแพ้ช่องชุบาจิไม่เรื่องเฮ้ยเป็นนี่ลูกกูแต่งใหญ่บานเฮ้ยมันแพ้ระบาดลูกมินเรื่องไอ้บานเขียงพรามในตังออกนี่โจมันแพ้เขียงนะเกิดออกซีโลกทบุรานเขียงไปเนี่ยจีชมุกกันดาลจ้องเราซีข้างนี่เราแต่ดังเรื่องประวัติศาสตร์ไต่ตุยขนมได้ลูกซองแต่งนี่เมียนพันธุ์เต็มนอบริชการมดมันสอลตุกเนี่ยน่ากระจองบ้านได้เหมือนแพ้ช่องก็มเข้าขึ้นได้ดำใบเรื่องนู่นเกมาสมสนาสไลน์ดอกวัดนี่ประมาณดอกเฮยเลือกนี่คือเมาเตียนก็ดำใบยกพันตีหน่อยบานมาสั่งแม่งไปทั้งไงตรังพวกช่องบ้านจะจบพื้นในเชิงพนมเกเตียตรงในเย่จมูกช่องท่าไอตัวเจ้าหยกนี่ช่องประกาศจะยกพันตีกับรอบนู่นบานให้นี่พวกช่องกันนัดจบพื้นในทั้งไงนี่ดำใบยกพันตีตะลุ่ยเนี่ยติงช่องก็รอกหายได้เกมีมูลหายได้มันจะจบช่องตีตามปัตย์ตีนิ้งพร้อมมีมนุษย์บัดคลุนฉันนะยุบมันสลมันมนุษย์ได้ซื้อนิ้งมือคืนประหารอาจีจังเจนเป็นนิปุยงจำไม่เจอแต่เราพอตาสำคัญนะคืนบัญชีทางจังเจนปัจจุบันรูทางเมนมาต่อมาจำปุยงกันเตี้ยฉันมีปัญหาเมื่อเกิดมันโยนซะงานนี้ไอ้เอาจะบอลเติมเมื่อมันตบจังเจนบาสันจิจุบันรูทางเมนเนื้อกลายการหันจะมาจะเตอร์ที่สมาร์ทไฮเตอร์โลนี่เย่เตอร์ผู้เคยกู้แต่สมาร์ทครั้งมันต้องเจียมบุญจังตาเตอร์ผู้ยังอับเตะเคยไอซ์อ่ะตีกันล้อมมันเนี่ยบัดคลุ้นสับตะมันทรมีนันนามารอเลือกนี่คิดตะก้อกู้แต่สมาร์ทมันดอถ้าคล้ายจะเรื่องทงบัดนี้ผู้เคยประกอบจะเพย์คล้ายหันนี้ยุบมันผู้เคยประหารจะเตอร์สมาร์ทบรรทุกบรรทอนตีมันเข้าตียังอับผู้เคยจุบจมขี้รอบจำนวนต่างประจ้องสมาร์ทก็มันตอนได้ปนท่านมีจำนวนมือจำไรนะหาได้บ้านเชื่อบรรทุกอย่างยันขมีระบบเอาไว้บรรทุกตอนแต่ซอยอย่างนี้เฮ้ยเยอะรอบอ่านบ้านมันทำไมไอ้เกลื่อนมาเลยมันนี่คือทางซองเยอะจะมันแพร่ระบบชมก็คือเสียวยุ่ยจะมันแพร่ระบบจังยันในบัดครุ่นนู้นสุดสุดเลยสุดสุดเลยไอ้น่าปอบซ้อมพิแรระบบชมเฮ้ยตอนมีสาสาพ้องเนียนจะสอมแรดตะถวยเฮ้ยมันกาเต็กชมอับซับสเตอร์สลับตะให้ชมจังตะไกรพนมแต่รอกซับมันไปจิ๋วไปมาเวียกกันใช่
มอนปรีจุกปรีต้องออกในจำบันเต้เป็ดดักชมจูบจางเย็นหลุดดับบงชมสู่เกตามีแต่สนาหรืออ้อนตะกี้ชายทำไหมในข้างกราบบังอุ้ยขนมมันตุบระบอกขยุ้มคือจีบขนุ้มมันขอเต้แต่บัสเซนจากชมจำมันจะล้อมข้างกราบบันตุบแต่ปุ่ยยังเตินุคือดาวตามเพลินในฟงติดเทียบเป็นเหมือนหายการน้องเป็ดประจังอธิกาอ้อยประเดี๋ยวจะคนจีเย็นน้องปุ่ยยังเต้บ้านมันจะท่าบันตุบขังเล็กเป็นนิกเกิลหลังวิ้งขมิ้นอารมณ์ท่าปัจจุกุ้ยสงสัยแม่ช่างปุยยันในจ่าหมายเต้นปัญญาตระร้องมันต้องจางเย็นเต้ปุยยังโจมดิฮิลล์หันรู้ไปจางอธิการแต่มาดองเต้จำมือลูกทำไหมได้ยินปัจจุกุ้ยจีเย็นเป็นนี่ไปจางอธิการตุ่มเนตีมันต้องท่าปัวบาสองรู้ประจักษ์การเมกายดาตีแต่เอาคืนจะมนุษย์สมณตาลีเมนตีแม่ประสันบักนองวัดมีเรื่องอะไรกันหลังพวกชมคณะครองใต้ชนะดำน้ำสมสนาสไลต์แต่ปนน้องตายไปนี่มีนมนุษย์บาดคลุ้นมันอาชอบอับดายมือตีโจมโจเจ็บบาสอดังตาบาสะจังดังเรื่องสิได้สมประชาอธิการีบรอบพิสถานพิบเพื่อจังยันสนับในกองบัญชีบาสะก็ชิมมันเตรียมชิกามาหาทางทหารประกอบจิตดังเรื่องระบบอาธมาจะชิมมันขานุตีคนแต่ขังครามีพิจจามารามทาขนุบอธมามีเล็กกันนอบริชกาปิมุนแต่ออกนี้ก็บานเคยได้ตีนี่คือสมัยขลังนะเสียสมองจีบวกิจฉันบอบอนนั่งบรรลัยทบทามผู้อาธมาคือจิมันตรีจารบาริชกามุนปนตายสมเลือกเล็กไอ้ผู้อาธมาพองขนมวัดคือตรึกกาพิบสงบสงัดขลังนะประชาอธิการยุ่งจะลำหายผู้ชมคณะขมิ้วมันน้องรำคาญพิบสงบสงัดขลังวัดตีอ๋อวันไหนป้าเหม็นตีสมโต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 ดูจานอธิการตาหนุ่มครั้งนี้จะคลั่นใส่ตัวบ้านจะชูคลั่งมาเลยนี่คือจะคลั่นกระโอบได้ผู้อาธมาทั่วได้ครูนไอตีทั่วไอคู่กับบ้านสันละจุ้ยอมิตรอายุไว้ทันทีไอ้หอบนมสันซึ่งนี่ระบุยังไม่หายเป็นชั่มไหนระบุไอ้กระเจี๊ยดได้ชั่มทูจรันให้เอาคนไปหลบบารมถึงอังคณีเสบเรื่องกระไดด้านในให้ในครุ่งวิหิหลอกหันหนึ่งเปิดสองปัจจุกุ้ยสองไซกรอนตายยื่นเหมือนตอนเรือขึ้นพอตั้งจับกี่บ้านเป็นในเรื่องในอาชนในฐานบ้านคือมนุษย์ได้ซื้อเนื้อบ้านขึ้นแฉะไปเรือประสาทนู้กู้จีจังยนฮันนี่ไอตะปุ่ยยื่นเราเคยสะสมระบกเก๋จังคือมีสูรหายมันตายแฉะไปเลยตีขบวนดำมาหลังไม่ก่อนเมียนดานเชื่อมันแต่สั่นจังเนาะพลายข่ายไงนู้กู้เมียนแฉะเพลียมเฮียจ้าก็จำประเดี๋ยวเรื่องกระไดอัดเมียนสะสมก็จะเลิกตีมวยให้เติบช่วยไว้เหมือนบ้านสำนักให้นิ่งช่วยไว้เหมือนบ้านบ้านสั่นจะนิ่งช่วยบ้านขย่มในตีนี้มันไอ้ไอ้ทนสลับให้ได้ขย่มกับทนจะสลับได้ไอ้ขย่มใจใครพนมหนำใบบ่อบ้าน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 นิ่งแต่จ้ะนายบ้านทายสายปุ่ยยื้อโจลประสาทโบราณจะมือเด็กคนไหนเป็นตัวไอ้ยาไอ้นี่ไอ้นี่ชอบไหมอาทางไกลคนให้เจ้าแต่กับหอบจานไปนะแต่ปัญญากับจัดจึงเหตุไปแต่เราบอกพวกยื่นมาเลยตีใบให้ก็แค่ใบได้มาถวายเทียนเลือกมันทำเป็นด่านเชิงพวกยื่นมาใบดองให้ก็สักแต่เหมือนเป็นด่านเชิงตีเตอร์หรือก่อนมาตามไอ้นี่ตาสืบใส่เชิงเนี่ยตะปีมาคันเนี่ยเฮ้ย
องเมียทมตาละบ้องอันลุนตาป้าหนุ่มในบ้านเต้ฮะช่างปราบไอ้นายสมองกับป้าปอเปรียบนะประหยัดป้าหาบทสงงานเอรึกระทำสนามเต เฮ้ยขึ้นลังมาหลุดมุนสมาธิจอนตีแปมคือจะจอนขบวนบังอ้อหายช่องสมัครโน่จำไรนะพี่ระเกิดปุยยืนหนึ่งปีนี้ไปยับรอยคืนสาซ้อมเฮ้ยจุดมาย่าไม่หายรบพอตังเคยหายไปตีไม่มาชลุ่มแต่สาอย่างนี้ลูกทาเตอร์ผู้เคยอาจจะจะล้อมทาช่วงหนึ่งจางยึดจีปาพูดถึงมวยตีเรื่องสำหรับเพื่อนเจ้ากับทาบานมันทั่วเรื่องเลยฉันมันคลายขมักกุดทีเอาแต่ลูกมันลุยพันตีชุบมาชิมมันอาจตีช่วงมีกำหนดมวยช่วงเชื่อทาเรื่องนี้ปุ๋ยยังประกอบจะอายทุกมาเมียนเรื่องไอเตียดังไม่กำมันตันมาไว้จำมือสันเต้วิจิคุณสันพังมันอ่อนตีเนี่ยคลังธรรมดาจูงมาดองดอบเนี่ยก็มันอายทุกไอเกี่ยบันได้ปกติพันตีเจงเมามันอันเต้มันอันเต ทีนี้มีคิดจะก้อมาเป็นอาเต้ขมากับขมิ้นพองสมองนี่จีบที่ล้อไอ้ในยีเลยสายจมูกในช่วงไม่ช่วงในสายจมูกในไอ้ทัวไอ้ตัวช่วงก้อมังกรยังคลองปรีเป็นมายุบได้ไอ้เมื่อจ่อเชื่อมันบอกช่วงเติมมุกเบิร์ดจัดออกผิดคลองคลุนแต่ฮะรอแต่บรรทบเวงไตช่วงจังแต่เวงหลบมุกเอ๊ะแต่ออกคลีมินยลท่าจมน้ำปุ๋ยเจิ้งบัดมนุษย์มาเนตีมีได้สิวุ้ยกลายเกิดเต้จมูกปูนิ่งไงมันดังบัดเป็นอาเต้ช่วงเราเคยหายเกย์ปรับช่วงท่าเกย์จ้องแต่ช่วงไอ้บรรทัดดำไม่บัดเจิ้งคิดตัวปีนะแกกระนาจุกปุยยิงใจพลัดนี่เราตัวอย่าเหม็นเจ้มาร้องบัดมวยมาร้องบัดมวยเลยบัดปูนตามแม่ไหนเต้แต่เว้ยผู้กระนาจองจุกขนงลูกครูกระพงแต่สดทอสอบาสักคำโจทย์ต่อหนังคานไอ้สดทอสไอ้ประมาณไงสอบบัตรมนุปีเนี้ยก็เลยมีจัดสดทอตีนไงนี้เบื้องมันเยอะจะบักคณะจับประเด็จจุคนต่างอ้อแต่สู้จำไล่ประชังอธิการโยซียูติเลตุงนักไล่นะดังคลุนชับประกุลกินใจมอก็มึงคอมไอ้พวกคณะพระถกกระไรอ้อสมนัยนะตามีพอต่างตีบ่าวมันจืดตีต่างออกนี่ใช้เคตามจัดโจจีดได้ใบเถื่อกระบอนได้ตั้งปีปุ่นโยมสมสนาอัศนิยกนองวอดอาธมาอาธมามันได้บาดสงบสะสมใบแต่หมดทั้งไงมันดังท่าปุ่นโยมมันจัดตกประทอนเด็กขนงจัดหรือมวยเก่ามันตกจัดมันตรีจารบาปัวอาธมาเด็กขนงพได้โยตีบาปุ่นมันตรีตัวสุดแต่ควักคนทั้งด้วยปุ่นโยมเปรับโดริจการโนผู้อาตมาสลับบัตรเตวะหอยดังตีลียินก็มันเจียงตีลีซึมิงก็มันเจียงได้แต่ผู้ยมตีด้วยฉันเนี่ยนู่
อย่างนั้นก็ผู้ยึดก็ชิมันตรีสกามินคุณสมบัติได้ปัตยุมจองจับผู้ยึดตื้อในทุกตัวนั้นการมาสู้จำเลยตีบาขมิ้นพอต่างตีก็มองหลอกประเดี๋ยวพระดาสก็บีมชิมปรุดากีปีนี้ธรรมะตะบอกกบาลสลับกบาลลูกจันทร์กาก็มาในมุนเตอร์เอพวกชุมกนาก็เนื้อมันอยู่ประมาณได้ตกชัดเจาะบาสาบาสิกาสมจืนเจ้ามันมาจุดมนาทีช่องการแต่จำไรหายดารกขนมวัดสอบหายมันก็นั่นแต่เราสะสมมาเคยนั่นไม่กลายมือเตี้ยแต่ปุ๋ยยิ่งเหมือนตอนร้องจำนวนสำคัญในการและบ่งปุ้นคือกันไล่กันแต่ฉบับกันแต่ทั่วคลิปมันจับอารมณ์ลูกจันทิกาลูกจันทิกาทุกกระโอปนับบักปนับจิกุนเราจิมมีคลันชูลครั้งนะมายางทิศสะสับประบอกปุ๊กเก้คือโยบะแหละนะครั้งนี้มันทิศคือรูปแรกหล่อหานุและสะสับประบอกสิวยุยมันทิศถึงออกดีดังหันตาจุยืนตามการเปิดไปเด็กชมกนาโจกช่องวิเฮลอฮันในจิลึกตีมุ้ยชมกนาเมื่อเคยรูปสำนักลอฮันในขังสนามไดนุ่นน่ะทำไมให้เขาพลายปีรูปสำนักดอกเตยเตยการนกชมกนาสมานทาไปจิลึกธรรมดาเตะเราหดดำบนนี้บันเตกชมกนาเมื่อเคยถ่ายรูปสำนักลอฮันในขังชเวงไดนุ่นรัตทำไมจึงเกยจำในรูปสำนักในขังนกปลายเตยจิปอธรรมดาวิ่งฮันนี่ให้ชมกนาเกิดถ่ายปีมุนมาชมกนาเมื่อหลุมลงปัญหานี้ในยามที่บาสันจิรูปสำนักปอตมุ้ยไปเรียยูเตอร์วิ่งในปลายเตยจิสระโดยจะรูปสำนักขนมได้รีอารูปสำนักในขันชเฟงไหนให้แต่เนื้อทำไมคือเดินซาแต่เติบแต่เล็บทำไมนี่บาสันจิการปันสมาร์ตบอกชื่อบันเขารูปสำนักในขันชเฟงไหนนี่กู้แต่ด่าสาสับประบอกเสียยุ่ยให้รูปสำนักในขันชเฟงไหนนี่คือด่าสาสับประบอกจังยินนี่ยิ่งคือมันข้อตีจำพวกเรื่องในครองประสาทโบราณก่อนตาจีเรื่องปัดดันอารมณ์ปุ่นลูกแต่ปนนดาวซานแต่เนี่ยดาวมอตีนี้สอดใต้สำนักตะลือกุมน็อปโดยใช้ปูเกตดังฉบับถ้าประเด็จกุลมันเอาปูเกตโจกใบประสาทโบราณนุ่งตีปีดบ้องปูชุ่มกระนาก็ใช้ระเบิดนี้ได้ปนใต้การประยุกต์มันปูชุ่มกระนาเยี่ยมในครองประสาทระหุนเติบถ้วยปูประเด็จกุลมีดอกการจัดการเสียยุ้ยให้ในไทยได้จังยันทะเลประดิษฐ์ประสาทการปฏิคิดตะก้อคือในครองประสาทให้ดาวซานแต่มันจ้องอาตาสีในบาซาซับเติบใบก้าก็ประยับประยัลโอซาซับยศตะเล็ตุกให้เนี่ยได้โจ้แต่ครั้งประสาทโบราณสุดแต่โยธาเมียนแต่ปรามจ้อนโดยจับปุ่ยยิงจังตอนปีนุคิดตะก้อนหนึ่งจุดกันเลยยุ่นตระเบียจันดาโจ้บัญชาอันเนี่ยได้โจ้ตั้งหลังแต่จอนที่เป็นมวยบรรทบมาปรางกันจอนที่เป็นสมัครในระบบปุ่ยขี้ฉลบฉลบบอลจงกระน้อยคือสมัครปุ่ยขี้แต่มาดองเต้เนื้อเซิร์ฟเดริชการจัดมอมมุนก็เติร์ฟประเดี๋ยวจะคุณสำหรับได้มันแมนยี่มันขอตีสตาร์ทมาสำหรับใต้เตียงอ๊อฟออดแปะป้อนจมูกนังซองดัดเตยเตียมตีจืดเยียนWe'll be right back.
ื่องไม่เฉลี่ยนี่คือเจี๊ยพันที่กำนับระบบริจกรรมมุนได้กินยีต่อๆขีนนุบ้านจักรสัตว์ปัจจุบันจังบานดำเลี้ยงเต่าหายนุอาตมาส่งทวายดอกตรงตัวจบยงตะเวนตูตรงพองกำนับทมบำพดระบบริจกรรมมุนนุคือตึกในกงวงประเชียรีสกสารผู้ยืมมันอายกาปีกำนับตรบเทวดาประตินเมียนแต่ทวายจูนสัตว์ปัจจุบันส่งตรงทารสะอ้อยบานละอ้อพองส้มลูกช่วยน้องพี่อาธมานิเตพองในกงวงประเชริสกสารจุนตัยสถานภิพยาไม่หายกราบทูลพระองค์ฉลองกัดเรื่องเหลืองนี้ตมเนื้อตมนองระเบียงปลูกเกประมาณเนี่ยปราชีสีสังวะขณีรวมตั้งเอริยาบารบากองสุนสุนียงจำปูลีจูก็ปราชตัวเจียต้นพลนได้พระองค์อ๋อเป็นในขนมบวชนิ่งมีโอกาสจิจารดองอาจจัดการลีจือบาจีมันจัดการเตวิงตูบังคมโยธาเนรีจัดคลังโดยจินนิ่งก็เตลจัดสมองนำเพียบต้นพลระบอบลีจือทั่วรำเพิบจัดในระบอบเล่าจองถายุบไว้ประมาณแนนุไอแต่ตัวไก่กาทุนดอกสายเรื่องก็ได้ดัดทมจำนวนเชียงได้เป็นประกอบให้เพื่อองมีนเป็นใหญ่ยินรอนะบาทเวียไปเล่นคลาตูบังคมตัวตัวริบบัญชี